ఏపీలో జనం ఎండలు ఉక్కపోతతో అల్లాడుతున్నారు. గత 2 వారాలుగా రుతుపవనాల కోసం ఎదురు చూస్తున్న తొలకరి మాత్రం పలకరించడం లేదు. దీంతో జనం వర్షాలు ఎప్పుడెప్పుడా అని ఎదురు చూస్తున్నారు. ఇలాంటి సమయంలో వాతావరణ శాఖ చల్లని కబురు చెప్పింది. రాష్ట్రం మొత్తానికి కాకపోయినా కొన్ని జిల్లాలకు మాత్రం ఈ వార్త ఊరటనిచ్చేలాగుంది. దీంతో ఎండవేడిమి నుంచి కనీసం ఆయా జిల్లాలకు ఊరట దక్కనుంది. ఏపీలో ఎల్లుండి నుంచి అంటే ఈ నెల 18 నుంచి ఉమ్మడి గుంటూరు, కృష్ణా జిల్లాలతో పాటు పలు ప్రాంతాల్లో భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. వాతావరణ శాఖ అందించిన వివరాల మేరకు జూన్ 16వ తేదీన ఎండ తీవ్రత అత్యంత ఎక్కువగా ఉంటుందని, 17వ తేదీ మధ్యాహ్నం వరకు ఎండ తీవ్రత ఉంటుందని వెల్లడించింది. అయితే మధ్యాహ్నం, సాయంకాల సమయంలో మాత్రం అక్కడక్కడ వర్షాలు నమోదవుతాయని తెలిపింది. ఇక జూన్ 18వ తేదీ మధ్యాహ్నం వరకు ఎండ అయితే ఉంటుంది అని ఐఎండీ అంచనా వేసింది. ఇక అక్కడి నుంచి ఆయా జిల్లాల్లో ఉష్ణోగ్రతలు తగ్గుముఖం పడతాయని అంచనా వేస్తోంది. మధ్యాహ్నం నుంచి ఆకాశం మేఘావృతమై ఉంటుందని, 18వ తేదీ సాయంకాలం అలాగే రాత్రి సమయం నుంచి వర్షాలు మొదలవుతాయని వెల్లడించింది. ఇక గుంటూరు, కృష్ణా జిల్లాలతో పాటుగా పలు జిల్లాల్లో వర్షాలు విస్తారంగా కురుస్తాయని ఐఎండీ అంచనా వేస్తోంది. ఇక ఈ నెల 18న ప్రారంభమయ్యే వర్షాలు పలు చోట్ల మోస్తరుగాను, మరి చోట్ల భారీగాను ఉండవచ్చని ఐఎండీ అయితే అంచనా వేస్తోంది. ఈ వర్షాలు ఉరుములు, పిడుగులతో కూడా కూడి ఉండవచ్చనైతే వాతావరణ శాఖ నిపుణులు చెబుతూ ఉన్నారు. ఇక 18 రాత్రి నుంచి మొదలైన ఈ వర్షాలు 19, 20, 21వ తేదీ వరకు కూడా అలాగే కొనసాగే అవకాశం ఉన్నట్లుగా వాతావరణ శాఖ నిపుణులు చెబుతున్నారు. ఇక జూన్ 22వ తేదీ మాత్రం అక్కడక్కడ మాత్రమే వర్షాలు అయితే పడే అవకాశం ఉన్నట్లుగా ఐఎండీ అయితే చెబుతోంది.